그럼 오늘 저희 오늘의 노래 시원하게 부르고 시작합시다. 물 한 번 마시고 물을 다 마셔도 돼요? 다 마시고 또 물어보죠. 무시했어요. 갑시다. 오자마자 죽으려고 하시는 지우씨와 함께 몇 번째죠 저희? 저희 CCC죠? 네 번째입니다. 네 번째 CCC가 네. 벌써 여러분 끝나지 않고 또 왔습니다. 여러분 폐지되지 않고 여러분들에게 다시 폐지되면 안 되죠. 그래서 이번에는 어떤 곡을 준비했는지 한번 제목 한번 말씀해 주시겠어요? 이번에 제목이야 Tripping Over Air입니다. Tripping Over Air by Aiden Bissett의 Tripping Over Air라는 노래를 오늘은 알아볼 건데요. 네. 그 전에 역시 멘트가 좀 필요하겠죠. 근황에 대해서 얘기를 해볼 건데 사실 이번에 근황에 굉장히 중요한 공지가 있어요. 뭐죠? 먼저 해주시죠. 네, 바로바로 네. 바로 저희가 예. 이번 주 토요일 날 예. 자, 음악의 중심. 음악의 중심. 초 음악 중심에 네 맞습니다. 출연을 하게 됐습니다. 박수 한번 칠까요? Congratulations! 정말 축하할 일이죠. 그렇죠, 축하할 일이죠. 그리고 네. 말고요. 그리고 또 하나 더 있죠. 하나 더 있나요? 중간에 네. 아주 짧게 네. 직접 이제 플레이어분들 만날. 아 맞죠, 맞죠, 맞죠. 끝나고 네, 네 끝나고 플레이어분들 만날 시간이 준비되어 있기 때문에 맞아요. 네 저희 상암에서 시간 되시는 분들은 저희 직접 보시면 좋겠습니다. 맞습니다. For our fans, as you know from the notification. We are on Show Music Core on NBC on this weekend, Saturday. So you can see us on stage, and after that, we can meet in a person. And also, we will do a short live on Saturday, and also maybe we can do a like you know like 10 minutes, you know like. So let's see us in Sangam. Please stay tuned. And after this, Simon says, CCC, we have to go back to practice. Thank you! Thank you! Thank you guys! Oh, like, thank you so much! 본방사수 아시죠? 맞아요. 여러분들 다 본방사수 해주시고요. Because it's a live, you know, it's not a like, pre-recording, it's a live performance, so kind of nervous, but I hope you guys watch it, come to our show. Yeah, thank you so much. It's all thanks to you guys. Why you give me that you have just finished? Alright, alright. So like after that, let's talk about today's song. Oh, yeah. Oh, 잠깐 코멘트. 아 코멘트. 네, okay. 이거 봐. 아 저도 그러면 저 걸로 코멘트를 좀 할게요. 너무 따로 보면은 좀 그러니까 좀 같이 좀 그냥 같이 볼까요? 같이 봅시다. 예. 우리 두 명인데 맞아요. 하나씩. 저희 소개 저희를 소개 아 좋습니다. 저희 이제 또 음악방송 나가면 소개 많이 해야 되니까 아 그쵸. 아 그리고 또 저희의 네 인사법이 바뀌었어요 여러분. 뉴 업데이트입니다. 네 그렇죠. 한번 보여드릴까요? 둘 셋
Dimension Assemble. 안녕하세요, 쇼카이입니다. 아, 저희 둘이 같이 해볼까요? 형이 이걸 해줘, 제가 사음을 할게요. 네, 둘, 셋. Dimension Assemble. 안녕하세요, 쇼카이입니다. 네, 이렇게 저희의 official like salutes is changed. I hope you guys like it. And after that, let's introduce ourselves like shortly. I'm Damon from Superkind. I'm a leader and yeah, I'm a leader. Yeah, I'm a leader. 그리고 저는 지호입니다. Yeah, it's you. Yeah. 그리고 저 이거 한 번만 플랫폼에서 설명. Oh, so like the way how to do a Superkind high, you made like two with your left hand. And so like left hand. And make right. three on the right hand yeah. and cross it. It's the assemble. Yeah, now like two means, what two means? You know what two means? 두 개는 있어요, 뭔가? 아니, 그게 말, 그냥 위에, like hand sign, two 아. and three. 아. Two means like 2D. 아, yes, two right. means 3D. Yeah. So we're 3D. Yeah, and? Nuke is 2D. And Sung is. Assemble. Yes, Dimension. Nuclear breed assemble. Parallel universe. So yes. like that's the concept. So I hope you guys use it. So yeah. What does that mean? Ram. 만약에 oh, 길에서 wow. 저희를 만나거나 yeah. 약간 플레이어처럼 보이는 분들을 봤다 하면 혹시 dimension? So technically just saying that if you see someone suspicious like is he player or like then just say dimension? Yeah, okay. So then you can know yeah. Okay. He or she is a player or not. So yeah, let's move on. Or read more like comments. Yeah, okay. Something to read. 데쿠짱, 데쿠짱. 맞죠? 데쿠는 2D죠. 진짜 해요? 진짜 합니다. 네, 진짜 해요. 진짜 여기서요? 합니다. 진짜 합니다. 음 중에서. I'm a 4D. You're 4D. What does that mean? 35. Ah. So we're on okay, Music Core on like 3:15 KST. So get the time. You miss it. 그러면 만약에 yeah. Okay. On TV. Yeah, on TV. On TV. Okay. Yeah. KST 3:15. 자세한 yeah. 공지는 유튜브 커뮤니티와 트위터를 통해서. More notification is on Twitter and YouTube, so maybe you should check it. Okay. Yeah, we're finally on TV show. 네. Yeah. So. 그럼 nice. 이제. Let's move on. 네, 오늘의 노래를. Yes. 얘기를 한번 해봅시다. Yes, let's talk about today's song. The first. Topic would be how do you like this song? How do you feel about this song? 사실 yeah. 저희 사실 이번에 그 EP 그 뭐지? If you will me. 제목이 뭐였죠? Backyard Boy? No! Oh, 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 oh. Falling low, low 이걸 oh, yeah, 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 그때도 yeah. 저희가 약간 짝사랑에 관해서 얘기했었죠 짝사랑 crush Yes 근데 이것도 약간 yeah. 그런 비슷한 Oh, is this about a crush? Do you think it's about a crush? 아, 그쵸, 왜냐면 내가 좋아하는 yeah. 그녀는 날 좋아하지 않고 그녀가 좋아하는 거 팔 타투가 있고 기타를 치는 남자를 좋아하잖아요 yeah, yeah, yeah. 나는 그런 남자가 아니야 하지만 그런 게 뭔가 좀 아 저는 그런 남자가 아니라고 말하고 있는 건데요 네, 그쵸, 그쵸. 아 제가 두께가 부족했네요 아, 저도 노래를 가사를 부르기 때문에 아 좀 조금 하면서 아, 좀 그래서 좀 공감이 되죠 공감이 됐던 so 것 같아요 So you sympathize with this guy, the singer 네 Okay 그래서 뭔가 네 여기 보면 네 계속 나오잖아요. 뭐가 나오죠? 막 But I don't freaking care 막 That she don't freaking care 막 그런 가사 나오잖아요. 그쵸, 그쵸. 정도 됐던 것 같아요. 아 그러니까 아 그러니까 쿨찐! 약간 나는 이제 그 사람 그녀의 사랑 못 받을 바에는 쿨찐이 되겠다? 그런 거죠.
어 그렇다기보다는 한 남자. 대원 씨 오늘 마지막 방송인가요? 아닙니다. 네, 그렇다기보다는 어 특 지금 남 꼬투리 잡는 거. 네 들어가시죠. 그렇다기보다는 쉿! 방금 쉿! 방금 봐! 오케이 오케이 렛츠고. 그렇다기보다는 뭔가 학교 다니다 보면 이럴 때 많잖아요. 이럴 때 많았어요? 아니 뭐 그렇다기 많다기보다는 뭔가 너무 좋아하는데 난 아니니까 네, 신경 끌래. 그럴 때 그냥 쿨하게 넘기고 그러고 뭔가 또 막상 좋아하니까 네. 그걸 알면서도 네. 막 그만두기는 또 싫고요. 오 근데 그만두는 거 아니에요? 그냥 I don't freaking care. 아, 이게 그만 안 줄래요. 아 그러니까 그 네. 사람이 나쁜 남자를 좋아해도 그녀가 막 약간 나 안 좋아해도 나는 아~ 할 거야. 오케이 그건 근데 약간 저 당신의 해석인 것 같아요. 저는 에이. 약간 그렇게 생각을 안 하긴 했는데 뭐 그래요. 뭐 어떻게 생각하는지 말씀해 주시죠. 저는 약간 이 사람이 내가 봤을 때 좀 이미 좀 해탈을 했어. 그러니까 지금 좀 전에 알려 근데 잠꼬대를 들었는데 특 하트 사람이 말하는데 끊음. 이 사람이 말하고 있잖아요. 자. 제가 생각한 거는 이제 이 사람이 뭔가 자꾸 한탄을 하잖아. 근데 출필 오버예요. 좀 이따 알려줄 건데 지금 이 사람 나는 제정신이 아니다. 뭔가 너무 뭔가 시련이나 이런 힘듦 때문에 뭔가 지금 뭔가 약간 해탈 이런 상황이라고 나는 생각을 해. So I don't freaking care. 오케이. 그리고 너무 뭔가 너무 모르겠어. 그래서 약간 방황중 약간 이런 느낌으로 해석을 했습니다. 그러면 여기서 저희 되게 재밌는 구간이 있었죠. 바로 여기예요. She likes boys that play guitar, tattooed arms, and a bit of car. 바로 여기. 아, 네. She likes boys that play guitar, tattooed arms, and a bit of car. 이게 사실 이 우리의 주제 오늘 얘기 나눌 주제였던 나쁜 남자를 표현한 거죠. 어떤 그쵸 뭐 나쁜 남자라고 할 수도 있고, 네, 예. 뭔가 나랑 좀 많이 결이 다른 남자인 거죠. 아, 그렇죠. 분위기도 다르고, 뭔가 나는 이렇지 않은 그런. 사람을 뭔가 표현한 게 아닌가. 좋습니다. 그럼 여기서 단어 하나 짚고 넘어갑시다. 바로 뭐죠? 비럭한가요? 맞아요. 왜냐면 제가 이걸 해설을 못했거든요. 맞아요. Beat, 비럭. 비럭이라고 하면 두들겨 패다란 뜻이에요. 두들겨 패다. 비럭. 그러니까 I'm gonna beat you up 하면은 나도 그냥 개패버린다 이런 느낌인 거예요. 그렇지만 여기서는 비럭칼이 왜요? 비럭칼이 네. 해석이 오래된 차잖아요. 그만큼 네. 어디 부딪히고 뭐 기스나고 들어가고 막 덴트 생기고 이런 것들을 비럭칼이라고 그래. 말을 하는 거죠. 근데 여기서는 내 생각에는 조금 클래식컬의 의미가 큰 것 같아. 그러니까 아, 조금 이 사람 나쁜 남자잖아요. 나쁜 남자 하면은 좀 약간 차도 좀 약간 클래식컬, like Porsche 911 같은 거 탈 것 같고 아니면 벤츠 클래식 탈 것 같고 뭔가 약간 그런 뭔가 좀 감성 있는 느낌도 있네. 그쵸 좀 감성 뭔가 기타도 치고 아 그쵸 타투도 있고 좀 멋있고 또 이게 좀 오래된 한국에서는 또 약간 좀 그렇지만 사실 이게 외국 노래잖아요. 그죠. 어떻게 보면 막 하트도 있고 막 그런 게 좀 어느 정도 좀 자기랑 다르게 좀 더 성숙하고 아, 섹시한 섹시해 보일 수 있다. 아 그럴 수 있다. 그쵸. 약간 선배 같은 그런 아, 느낌이지 않나. 그리고 그러면은 빌업을 하나 했으니까 좀 조각상식을 하나 알려드리도록 할게요. 빗에다가 이렇게 이슬 좀 그럼 뭐죠? 빗이요? 비리. 네. 뭘까? 좀더 비리. 빰빰빠람 What? 로봇부터 뭐 아니 비리를 한번 해석해 보시라고. 비리? 예 쳐요? 아니에요. 이거는 또 약간 수거 이거는 소리 질러? 도망치다가 비듯이. 그래서 마이클 잭슨의 되게 유명한 노래 있죠. 비리 이었죠. 그럼 네. 그게 약간 그럴 거면 도망쳐. 넌 남자가 아니야. 너 약간 그 정도 깡따구로는 그냥 도망쳐. 약간 이런 느낌의 도발적인 가사를 가지고 있는 노래거든요. 그 빛이라는 단어는 이렇게 쓸 수 있습니다. 그래서 뭔가 너랑 나랑 막 길 가고 있어. 근데 막 기타 들고 있어. 막 타투도 있어. 막 근데 기타로 사람을 팰려고 해. 그러면은 우리는 미랍 하려고 해. 미랍. 그럼 우리는 비리. 그런 거죠. 오케이. 그렇습니다. 네. 그렇게 해서 비트에 관련된 단어들을 조금 알아보았고 나쁜 남자에 대해서 좀 더 얘기를 해보죠. 그렇죠. 뭐 그런 거에 대해서 얘기를 하라고 하니까 나쁜 남자가 인기가 많은 이유 정말 인기가 많을까?
저는 솔직히 좀 아니라고 봐요. 왜요? 저는 약간 체감? 아 혹시 나쁜 남자이신가요? 아니 그게 아니라 나쁜 남자라고 하면은 약간 좀 그러니까 약간 나쁜 남자에 대한 해석을 저희가 좀 해야 된다. 아 나쁜 남자 정의? 네 정의 definition 이런 거죠. 나쁜 남자에 대한 정의를 먼저 굳건히 해야 된다. 제가 생각했을 때 여기 나온 나쁜 남자는 겉모습이 나쁜 남자인 사람. Like Riley Jacket, like Harley Benson 그런 거 타는데 이제 나한테는 뭔가 따뜻한 음식 좀 사다주고 약간 그런 느낌의 나쁜 남자. 아, 따뜻한 음식 사다주면 좋은 사람일까요? 아 그러니까 나를 좀 챙긴다. 아 챙겨줘. 나를 챙기는데 겉모습이나 다른 사람한테 하는 행동은 나빠. 그거 가능하신가요? 자 지금 그럼 밸런스 퀴즈 한번 해보죠. Like it's a balance quiz. Okay. So there's a one bird. Alright, one girl. She acts really bad to every other person, every other people, but she only kind to you. Oh, can you like date with her? Can you date with her? 저는 괜찮은 것 같아요. Really? Why? 근데 뭐 어쨌든 저한테 잘해줘. Then he or she like 이유 없이 가는 사람, 그냥 지나다니는 사람 발 걸어, 안다리 걸어, 막 뒤통수 쳐. 근데 너한테는 잘해줘. 괜찮은 것 같아. 그래, 너한테는 막 잘해줘. 막 감기 걸리면 막 뭐든 사와주고. 근데 오히려 그게 더 좋지 않나요? 형 그러면 모든 사람 다 잘해주는 사람이랑. 아 그렇게 가면? 100명 있어, 100명 좋지. 100명 치 따뜻한 음식 가서. 아 노정. 그런데 근데 이러니까 좀 눈이 딱 뜨이네. 너는 약간 그 다 챙기잖아. 본인 그럼 본인 착한 남자시네요. You're like not a bad guy. You're like technically good guy. 그렇죠. So then are you popular? Like are you like attractive? Like are you like charming? 그렇지 않은 거. How was your childhood in school? Are you popular? Like to like other gender? Like for yeah. Are you or not? 별로였다. 그러면 또 약간 반증이 되기는 하네요. 본인 생각할 때는 어때요? 나쁜 남자랑 인기가 많은 이유 왜일까? 왜냐면 네. 뭔가 그런 게 있잖아요. 아까 말해준 것처럼 네. 제가 뭘 결국엔 저한테만 잘해주는 걸 골랐잖아요. 그쵸. 뭔가 다 어떻게 대하는데 나한테만 잘한다. 뭐 그런 거에 포인트가 큰 거죠. 아 100명한테 잘해주는 사람은 나한테 잘해줘도 약간 뭐 저 사람한테 잘해줘도 이 사람한테 잘해줄 텐데 근데 약간 정뚝떨이 될 수 있잖아. 약간 정뚝떨이란 말이 있잖아. 요 갑자기? 어, 난, 그니까, 나한테 잘해주는데 지하철은 꼭 무인승 차이. 이러면, 어, 근데 그건 너무 진짜 싫다. 왜 그럴 수 있는 나쁜 남자. 그니까 나 말고는 다 이상한. 그러면 나 너무 착해, 너무 착해. 어. 지나가 만나는 사람마다 막 다 선물 하나씩 줘. 그런 얘기를 하는 게 아니죠. 그런 얘기를 하는 게 아니잖아. 막 쓰레기만 주우러 다녀. 그러면 그럼 이런 거 그러면은 좀 더 현실적으로 와서 거의 좀 현실적으로 와서 너무 잘해줘. 근데 자동차에 머플러를 개조해 놨어서 근데 그게 자기는 침이래. 근데 막 뿌앙 하면서 막 자동차. 근데 난 그거 타야 돼 같이. 어 문 열어. 어 창문 열어. 엄마 창문 좀 닫아. 창문에 안 닫아. 나쁜 남자. 그러면 나 오토바이 타는데 막 길 가다가 지나가는 사람들 있으면 다 하나하나 세워서 물어봐서 어디 가세요 이러고 목적지까지 다 태워가죠. 우버야? 우버야? 한 시간 안에 집 가야 되는데 그 사람이랑 같이 가면 막 집 가는데 막 6시간 걸려. 길에 몰린 사람 다 데려다 줘. 아 우버택시 기사 그냥 무어 빨리 가는 게 나아요. 우버택시 기사 대 페라리 운전. 아 페라리 약간 경주소수 되게 와. 나는 우버택시 좀 아니라고 보긴 한데 그쵸 그렇긴 하네. 오케이 데이트인데. 그렇네. 그러니까 자기 온전히 자기한테만 집중해주는 게 좋다. 그쵸. 뭔가 나한테 딱 포커스를 맞춰주는 게 좋지. 나쁜 남자는 자기만 봐주니까. 안 되죠. 그러면 나쁜 남자의 정의를 나한테 잘해주는 남자. 그쵸. 아, 오케이. 그렇게 되면 근데 나한테 사실 안 잘해주다가도 아 나한테 안 잘해주다가 네. 뭔가 한 번 잘해줄 때 뭔가 그게 큰 거죠. 그러면은 계속 잘해주는 사람보다도? 그쵸. 그러면은 세계 속의 세계네. 약간 다른 사람한테 못해주고 너한테도 똑같이 못해주는데 잘 들어봐. 다른 사람한테도 잘해줘 이상하게. 너한테도 막 까칠하게 하다가 갑자기 잘해줘. 이거랑 다른 사람한테 이상하게 하는데 너한테 100% 잘해줘. 얼마나 못해줬는데? 응? 얼마나? 아 그니까 안다리 걸어. 안다리 걸어. 오케이 그럼 일단 여기까지만 하죠. 그래요. 좋아요. 다음 주제는 이건 저의
데이몬. 아니 그 있는 그대로 제가 한번 읽어볼게요. 네. 데이몬 타투 기타를 치는 사람 너무 가사 속의 사람이 아닌가요? 네, 사실 저는 약간 어렸을 때부터 이런 사람들 좀 동경해 왔던 것 같아요. 뭔가 그런 락스타? 네, 락스타. 락스타도 락스타인데 좀 약간 생각보다 제가 약간 남성스러운 걸 되게 좋아하는 것 같아요. 남성미라고 하죠. 아, 야성미 이런 거. 근데 요즘은 되게 다양한 매력들이 있잖아요. 아, 그러다 보니까 막 제이드리 같은 경우에는 좀 되게 뭔가 연약한 듯 약간 아, 그런 듯 하면서 그런 매력도 있는데 저도 약간 그쪽인 줄 알았거든요. 형이요? 어, 내가 좀 근데 어렸을 때 좀 감수성. 아, 근데 형이 좀 마르기도 하고. 마르기도 하고. 어, 근데 뭔가 막 영화 같은 거 보는 것도 막 맨날 미션 임파서블이나 007. I really like 007. Do you know 007? Like my favorite, one of my favorite like film is 007. 그거 미션 임파서블이지. 그 빰빰빰. 그 007. That's 007. Oh no. Yeah, that's 007. Oh, okay. 미션 임파서블. 딴딴딴딴. 아, this is 따라. Oh, yeah. That's Mission Impossible. So my favorite is like 007. So that means like I'm meant to like those kind of gentleman things, you know, like wild kind of vibe. 그래서 그렇다 보니까 뭔가 23살이 된 제 자신이 좀 그렇게 됐다. 네, 그렇게 된 것 같아요. 기타를 치면서 타투도 있고 뭔가. 근데 하나 되게 좀 재밌는 게 저희가 생각보다 차이기도 자주 하잖아요. 아, 그렇죠. 근데 의외로 저희가 차이가 관심이 없다. 아, 맞아요. 그러니까 차에 대해서 공부는 해놨는데 별로 막 그렇게 타고 싶어서 운전을 하고 싶다는 생각. 면허가 없어서 그런 게 아닐까요? 면허를 따겠다는 생각도 없잖아요. 저는 있죠. 근데 안 따시죠. 그렇죠. 그래서 저희가 생각보다 되게 재밌다. 또 그렇지만은 않다. 나도 그렇지만은 않다. 그런데 뭔가 완전히 좀 그런 쪽으로는 저랑 보는 것 같아요. 아주 마초남은 아니죠. 저는 약간 리틀 포레스트 감성 좋아하고. 리틀 포레스트? 약간 영화? 그 영화 되게 제가 좋아하는데. 아, 약간 그렇군요. 풀 떠와서 막 요리 해먹고 약간 식용 나물 같은. 네, 그런 거. 아, 한참 제 집에서 혼자 네. 코로나 이제 시절에 네. 배추전 해먹고 막 배추 맛있죠. 막 된장국 끓여먹고 네. 아홉 된장국 끓여먹고 네. 막 한참 그랬었거든요. 그렇군요. 전 그런 바이브를 좋아하다 보니까 네. 사실 저는 좀 사실 이게 좀 몰입이 많이 됐죠. 아, 몰입이 됐어요? 네. 아, 그러니까 아, 화자는 약간 그런 타입이니까. 아, 그렇죠, 그렇죠. 아, 그렇군요. 좋습니다. 그러면 다음 질문이 있죠. 또 저희를 위한 다음 질문. 둘은 굿가인가요, 백가인가요? 굿가이 건배. 저는 완전히 백가이 건. 아, 굿가이 건배. 굿보이 건배. 자, 그럼 굿보이즈. 저는 완전 굿가이죠. 국가이라고 생각하세요? 아니, 끝까지. 근데 약간 저희가 되게 재밌는 게 the fun thing is that like you know that every single players are gonna think that I'm a bad guy and you're a good guy. 그쵸. But the inner side actually like on the other hand like actually the real part I'm the good guy, man. Oh. You're the one who have a bad, selfish, like 추악한 내면을 가지고 있는 약간 마스크로 가리고 다니는 사람이잖아요. 아닙니다. 뭐 그렇습니다. 되게 생각보다 저희가 은근히 공통점이 많은 것 같아요. 아, 그쵸. Very cynical, kind of negative, you know. 저는 안 kind of rebellious. 아, you are rebellious, I know. You know what rebellious 뭔지 알죠? 몰라요. Rebellious는 약간 반항적인. 아, cynical은 좀 비판적인. Negative는 부정적인. You are cynical. We are all both like cynical, negative, rebellious. But you hide it, and I don't. That's the difference, I guess. 뭔가 약간 그런 느낌. 그러네요. 어? 지금쯤 댓글을 조금 읽어볼까요? 아, 말을 좋아요. 너무 많이 했으니까. 네. 힘드네요. 좀 재밌네. 오늘 텐션이 이렇게 잘 올라가냐. 연습하기 쉽나 봐. 아, 저희는 오늘 라이브가 끝나면 또 바로 연습을 하고. 맞아요. After live, we have to practice for music core 컨셉을 한 번 더 얘기하죠. 어떤 토요일 날 3시 15분에 아, 쇼 음악 토요일... 중심에서 무대를 합니다. 무디로 음악의 중심, 쇼 음악 중심 On live 뮤직콜 뮤직콜 MBC KST S3 3 15. Yeah. Okay. Finally 뭔가 질문 같은 게 있나요? 아, What size should we do if we see player? 아까 저희 와이프던 거. 근데 여러분들은 like players, you guys are from 3D world, so you have to do like this. 아, 그럼 저희가 일단 we should do this. Like, oh. 아니죠. 3D? No. 2D? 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 Then who's 2? Who's 2D?
Then players can do 3-3 because we are both from 3D. 저 각자 그게 있잖아요. Oh. 그 yes, the test. Yeah. Noob pre-test. Okay, then maybe you guys go and do a pre-noob test. Yeah. You can find the link on Twitter or Discord so that you can if you are pre, you do this. And if you're noob, you do this. Yeah. And say dimension. Assemble. Like a freaking, like magic word, dimension. Assemble. Then the opponent will gonna respond. Okay. Oh, so many nukes. Why came all of the so many nukes? Where's Preed? Where's Preed? I'm 2D. Where's 3D? You never win. You're 4D? 우리만 지금 거의 프리드네요. 저희만 프리드네요 지금 이 세상에. 잠깐만요. 지금 사이버 세상이네요. 사이버 펑크네요. 테스트가 네. 프리드가 나오기 쉽지 않아요. 제가 보기엔 음모예요. 아니 저는 진짜 계속했는데 프리드 나와요. 진짜요? 네. 아니 주변 사람들이 뭐 조금만 뭐 이렇게 눌러도 다 누크만 나온다고. 아 요즘 너무 디지털 그거. 네. 하지만 저는 프리드 나왔으면 저 전화 온 거 아니죠? 아 치고 나왔어요. 아, 그렇군요. 모든 멤버 중에 저만 전화 왔어요. 맞아 난 유진이 형 나왔고. 저만 솔직하다는 뜻이겠죠? 네. 그래서 여러분들 프리드 많이 참여해 주시고 여러분들이 마음만 동한다면 프리드로 넘어오셔도 되는 거니까요. 네, 네 맞습니다. 장호 neither 2D nor 3D 되게 인기가 많으세요. 그러니까요. 재밌네. 또 다른 세계가 펼쳐지고 있네요. That's too much. Oh. 와, 니혼고! 뭐 니혼고 와카라나요? 요무노가 데키나이 샤브르코토와 데크마스케도 무슨 말이죠? 읽을 수가 없다고. 아 근데 니혼고로 엄청 이게 탁상 맞아요 시트 그랬다더니 그래 요무노가 데키나이카라네. 次! 오케이 yeah. 오케이! 그러면은 다음 또 저희가 아우. 이제는 노래를 또 불러봐야겠죠? 네. 네. 천천히. 그러면. Get ready to record. 벌써? Yes. 할 말이 많은데? 할 말이 많은데. 어, 저. Record. 좋네요. 올라네. 포스이도 틱톡, 트위터, and other many platforms, please. Yes, we're going to sing today's song for the last time. And please record it, maybe share on Twitter, TikTok, or other platforms. Thank you so much for coming. Thank you. Guitar! You ready? Yeah. See you next, I mean, see you this Saturday on Music Core. Okay. Bye! Come on, man. Okay.